안녕하십니까. 부산 시민의 시선으로 전문가의 분석으로 툭 터놓고 툭하는 시간 시선 뉴스톡 회색 마이크 정남입니다. 오늘도 신나는 시사 토크 만담의 대가 두 분과 함께합니다. 어서 오십시오. 반갑습니다. 부산 시민이 궁금한 부산의 궁금증을 쏙 까서 여러분 입에 넣어드리겠습니다. 시민농객 고 독설 이명환입니다. 사실에 기반한 올바른 비판을 추구하는 팩트 체커 안상배 변호사입니다. 반갑습니다. 이야, 두 분 날이 갈수록 그 자기소개 테크닉도 진화하고 있네요. 아니 우리 정남이 아나운서도 네. 저희 소개하는 그 멘트나 여러 가지 굉장히 신박해지는데 느낌이 좀. 아, 그쵸. 고급스러워지고 있습니다. 예. 아, 정말요? 예. 저는 이런 시사 프로그램에서 해보고 싶은 거 할까 말까 망설였던 거 툭 터놓고 한번 해보기 위해서 막 한번 지어봤는데 괜찮았어요? 아니 마음에 쏙 듭니다. 이거 또 나이 나오는데 이러면 장소팔과 고춘자 뭐 이 들어보셨는지 모르겠는데 예. 이 서순환과 하청이 이 기가 막힌 만담 이 콤비였거든요. 제가 그 이후에 최고의 또 만담 콤비가 되도록 한번 노력을 해보겠습니다. 네. 저도 열심히 해보겠습니다. 예. 그래요. 하고 싶은 시사 만담 모두 다 하는 시선 뉴스톡이 되도록 하겠습니다. 오늘도 힘차게 출발합니다. 오늘의 첫 순서 위클리 B급 뉴스 탑 3. 5대 무서워서 걸어 다니겠습니까? 멀쩡하던 땅이 내려앉았다는 소식입니다. 지난 5월 18일 새벽 4시 반쯤에 부산 도시철도 2호선 북구 군함역 앞 인도에 지름 2m 깊이 1m의 싱크홀이 발생됐는데요. 인명피해가 없었다니 천만 다행입니다. 이 지하에 깔린 상수도관이 안 좋으면 물이 새는데 이 물이 아스팔트 도로 밑에 흙을 싹 없애버리거든요. 그것도 모르고 차가 지나가면 폭삭 바로 이래가 싱크홀이 생기는 겁니다. 이제 그만 파고 아스팔트 그만 좀 덮으시다. 아니 이러다가 가시는 걸음마다 싱크홀 생기면 우잘낀데요. 고마해라. 아스팔트 많이 덮었다 이거. 네, 부산시에서 백신을 맞고 부작용이 있으면 1,000만 원을 더 준다고요? 그것도 인과성을 인정받지 못해도 1인당 최대 1,000만 원을 준다던데 사실입니까? 라고 묻는다면 예스! 라고 답하겠습니다. 백신 부작용에 대한 불안감이 커진 데 대한 부산시의 특단의 조치인데요. 왜 이런 결정을 했나 들여다봤더니 현재 부산 지역 백신 1차 접종자는 23만 1,000여 명, 접종 대상자의 접종률이 51.2%인 데 비해 2차 접종까지 완료한 경우는 3만 8,600여 명으로 8.5%에 불과하다는 점. 저조한 백신 접종률의 원인이 화이자 백신 수급 부족에 따른 접종 중단 등도 있지만 백신 이상 반응에 대한 공포감이라고 판단했기 때문이랍니다. 참고로 부산에서 발생한 백신 이상 반응은 총 1,600여 건입니다. 우리 시는 지원 대상자로 결정된 경우 정부 지원에 더해 부족한 진료비를 최대 1,000만 원까지 추가로 지원하겠습니다. 마음이 불안해서 걱정이야 되겠지만 맞고 이상 없는 사람들 수치도 확인하셔야죠. 눈 크게 뜨고요. 잠시만요. 코로나 종식된 거 아니죠? 바로 광안리에 가면 절로 이 의문문이 터져 나온다는데요. SK 브로드밴드 BTV가 얼마 전 취재한 결과 광안리 수변공원에서 마스크를 벗고 술을 마시는 유흥객들이 꽤 많다는 것이 확인됐습니다. 결국 경찰이 집중 단속에 나섰는데요. 저도 친구들 만나서 술 한잔 하고 싶고 재판 스트레스 노래방 가서 확 풀고 싶습니다. 여러분들도 마찬가지 아니십니까? 그러면 어찌해야 한다? 답은 이미 여러분들도 다 알고 계시리라 믿습니다. 여러분 지금 부산 시민의 시선 맞춤 시사 토크쇼 시선 뉴스톡과 함께하고 있습니다. 오늘의 메인 코너 출발합니다. 이게 무슨 일이고? 갈수록 힘이 나네요. 네. 아니 이거 지난주에 그 시사 우리 토크 만담 이거 예고했었던 걸로 아는데. 네. 그죠? 그럼 진짜 이제 만담 컨셉트로 가는 겁니까? 그럼요. 이미 우리 가 있어요. 여기가 만담의 장입니다. 저는 늘 21세기 장소팔 고춘자를 만나러 온다라는 생각으로 매일 아침 이렇게 오고 있거든요. 확실히 또 와보면
또 분위기가 그렇게 가고요. 네. 죄송한데 제가 장소팔 뭐 고충제 제가 잘 못. 아, 나. 소수남 요 그까지는 알겠는데 제가 그 정도로 두 분이 굉장히 잘 어울린다라는 이게 이야기입니다. 뭐 좋다, 좋은데. 많은 걸 알려고 하지 마요. 근데 이게 시사를 만담으로 푼다 이런 의미잖아요, 그죠? 컨셉을 잘 잡은 것 같아요. 왜냐하면 이게 시사가 잘못하면 무겁거든. 그렇지, 그렇지. 무거운 얘기만 하고 이러면 사실은 재미도 없고 뭐 내랑 별로 관계 없는 얘기 같고 관심이 없습니다. 맞아요. 근데 이거를 좀 이렇게 재밌게 저희처럼 만담처럼 이렇게 하면은 듣는 사람도 좋고 우리도 기분 좋게 할 수 있고 즐겁게 할 수 있고 뭐 좋은 것 같습니다. 예. 몸은 좀 우리가 무겁긴 해도 이렇게 내용만은 무겁지 내일 계속 봐. 않게. 괜찮아. 아니 이쪽만 본 게 아니라 몸은 좀 우리가 무거워도. 예. 수업자야, 저. 자, 근데 이번 주 주제는요. 지난주에 팩트체커가 굉장히 야심차게 준비를 했는데 못하고 갔잖아요. 와, 네 그날 잠이 안 오더라고 억울해가지고. 예. 오늘은 여기까지 하도록 저 하겠습니다. 잠시만. 예. 저 오늘 저 아파트 이런 뭐 유입되고 이래서 층간소음 이런 얘기 해서 제가 준비를 많이 했는데 아. 이거 층간소음 오늘 안 한다고 작가님한테 이야기 듣지 않았나요? 뭐고? 네 못 들었는데. 예. 이분 많이 바쁘시네. 야, 오늘 이게 무슨 일이고의 주제는 바로 층간소음입니다. 아, 근데 뭐 저는 잘 모르겠어요. 그냥 아침에 일찍 나갔다가 밤에 늦게 들어오는 편이라서. 대체 그 어디 가시는 겁니까 도대체? 아픈데 우리 그만 찌르도록 예, 하고. 죄송합니다. 아니 그나저나 시선 뉴스톡에서 우리가 이걸 다룰 만큼 부산 지역에서도 층간소음 발생률이 좀 높은가요? 아, 당연히 높습니다. 그래서 저희가 데이터를 좀 챙겨와 봤어요. 예. 국가 소음 정보 시스템이라는 네. 데가 있는데 여기에 접수된 층간소음 상담 건수를 보면 2012년도에는 8,800건이었던 게 2018년 6월 기준으로 3배가 넘는 28,000여 건으로 증가했다고 합니다. 그래서 BTV 뉴스에서도 꽤 자주 취재한 바 있습니다. 영상 한번 보시죠. 예. 북부경찰서는 북구 금곡동의 한 아파트에서 층간소음에 불만을 품고 수차례 이웃을 위협한 혐의로 49살 A씨를 구속했습니다. A씨는 위층에 사는 B씨와 층간소음 문제로 다투다 지난해 12월부터 최근까지 B씨의 집 앞 복도에서 수차례에 걸쳐 쇠망치로 현관문과 벽을 내려찍고 수도 계량기 덮개를 파손한 혐의를 받고 있습니다. 지금 뉴스가 사실은 아주 사소한 사례예요. 예. 아래 윗집 사이 층간소음 때문에 망치로 위협한 정도. 요거는 약가입니다, 약가. 아니 약과라니요. 지금 새망치로 벽을 뭐 부수고 문을 부수고 그리고 수도 계량기 덮개를 막 이렇게 내리셨는데 이게 약과라면 이거보다 더 심하다고요? 아니, 층간소음 안 겪어보셨어요? 아 저는 겪어봤죠. 그래서 저는 견디다 못해서 그냥 제가 이사를 나왔어요. 그런데 보이스피싱 방송할 때 남편분 그 욕하는 거 보니까 그 성격이 장난이 아니시던데 어떻게 그분도 참았답니까? 보통이 아니기 때문에 근데 이게 뭐 어떻게 할 수가 없는 거더라고요. 애가 뛰는데 그 조그만 애한테 뛰지 마라고 한다고 해서 말을 들을 것도 아니고 감정 소비일 것 같아서 저희가 그냥 일찌감치 나왔습니다. 명 짧아질 것 같아갖고요. 네. 그러니까 이게 층간소음이 보면 사람마다 좀 반응이 다 다를 뿐이지 고통은 매한가지라니까. 맞아요. 맞습니다. 예. 살인까지 일어나고 연예인들도 막 지금 SNS에 막 층간소음 때문에 난리가 나가지고 막 네. 화제가 되고 논란이 되고 심각합니다 진짜 보면. 개그맨 안상태 씨도 같은 논란에 휩싸였습니다. 네. 예. 안상태 씨는 층간소음 관련해서 SNS에 이렇게 글을 올리니까 자신의 명예를 훼손했다고 아래층 이웃을 명예훼손으로 고소까지 한 상태라고 합니다. 예. 위층 소음 때문에 피해를 입었다고 주장하는 아랫집 사람. 또 예민한 아랫집 사람 때문에 도리어 이게 더 스트레스가 된다라고 이야기하는 윗집 사람. 진짜 요즘은 옆집 사람보다 아래 윗집 사람을 잘 만나야 된다라는 말이 진짜 충분히 공감이 되는 것 같아요. 근데 일단 그 층간소음 이것도 지금 이슈가 된 게 연예인들 얘기가 좀 나오고 이래가지고 이슈가 된 것 같은데 아니 부산에도 이런 좀 경우가 많이 있습니까? 많죠. 예, 많습니다. 아, 가해자 피해자가 감정으로 인해서 뭐 형사 사건이 일어날 수도 있고 밑에 피해자분이 정신적 피해를 호소하면서 손해배상 청구를 할 수도 있고 재판 종류도 다양하고 건수도 많습니다. 예. 변호사님. 실제 사례가 있어요. 많죠. 예. 윗집이 A 라고 윗집은 하고 A. 예. 아랫집이 B 씨라고 할게요. A 씨, B 씨라고 할게요. 당연히 A 씨 집은 아기가 있어요. 어린 아기가. 네. 그래서 그 아기가
뭐 뛰어놀고 할 거 아닙니까? 그럼요. 근데 그게 이제 지속되고 반복되다 보니까 B 씨가 나를 괴롭히려고 이러는갑다. 오해를 해버리신 거예요. B 씨가 보복을 해야 되겠다. 결심을 한 겁니다. 그래서 인터넷에 오퍼 스피커라는 게 있어요. 천장에 바로 답니다. 아 진짜요? 천장에 바로 달아요. 그러면은 우리 클럽에서 빵빵 하듯이 울리잖아요. 네. 천장을 통해서 윗집으로 빵빵빵 가는 거예요. 와. 장난 아닙니다. 성능이. 예. 그런데 B 씨가 그 우퍼 스피커를 통해서 튼 음성이 네. 19금 오디오 음성. 19금 오디오? 뭐 이상한데 이거? 그런 거를 틀고 24시간 다 틀어놓고 그리고 이게 약 한 2년간 지속된 겁니다. 아니 그 애가 있는데 그렇게 하면 그 막 19금 들고 이러면 죄가 좀 무거울 건데 예. 그래서 보통의 층간 소음이 발생하면 경범죄 처벌법상 한 10만 원 정도의 벌금에 불과합니다. 예. 그런데 피해를 입히기 위한 고의가 있는 상황에서 지속 반복을 해버리면 피해자 입장에서는 그 정신적 스트레스를 받게 되죠. 그게 지속되면은 이게 결국 형법상 상해죄가 돼요. 더 문제는 아까 윗집에 아기가 있을 때 있죠. 네, 네. 아이가 있을 때 네. 있지 않습니까? 그리고 소리가 19금 오디오라 했잖아요. 그러다 보니까 아동 학대죄가 또 추가가 된 거예요. 네. 결국 이 사건은 사실 피해자에게도 큰 상처가 됐을 거고 가해자가 된 피고에게도 강한 트라우마가 남지 않았을까라는 생각이 들어요. 한 번쯤은 자기 자신도 한번 돌이켜보고 예. 서로 조심하고 좀 해야 되고 저도 아이를 키우고 있는 입장에서 저희 밑에 집이 이렇게 좀 피해를 받고 있는 거 아닌가 좀 조심하고 또 한번 돌이켜보는 그런 시간이 되었던 것 같습니다. 네, 저는 방금 우리 팩트체커 이야기 들으면서 진짜 현타 왔어요. 일단은 가해자, 피해자 모두 피해자가 된다라는 거고 두 번째는 스피커가 층간소음이 굉장히 효과가 크구나라는 걸. 아니 이걸 악용하실까 봐 그게 뭐 걱정이 후회됩니까 돼요. 그러니까? 아니 안 뭐 해봐가지고. 이게 후회가 된다라는 건 아니고요. 그냥 말이 그렇다는 거지. 이게 스피커 가격이 대략 20만 원 정도 한다고 하더라고요. 저 이사하는데 사실 그거보다 훨씬 더 많이 들었어요. 왜 그래요? 예. 피고인 돼서 제 옆에 같이 쓰겠습니까? 나는 아무 말도 안 하는데. 20만 정말 원 죄송합니다, 우퍼 스피커 여러분. 샀다가 예. 벌금이 뭐 수천만 원 넘는 죄송합니다, 여러분. 무리를 일으켜 다시 한번 마음은 사과드립니다. 이해하고. 관리하시는 분들도 진짜 힘들 것 같은데 제가 볼 때는 관리. 맞습니다. 그 요새 그 뉴스 보면은 서울에서 발생한 사건이긴 한데 층간 소음을 해결해주지 않는다 이렇게 하면서 그 이제 아파트 입주민이 70대 경비원을 폭행하는 아이고. 그런 사건까지도 발생했다고 합니다. 이게 뭐 어디 서울뿐이겠습니까? 부산도 크게 다르지 않을 것 같은데 최근 아파트가 하루가 다르게 올라가고 있는 부산 명지 국제 신도시로 가서 이 아파트 관리 사무소의 이야기를 한번 들어볼까 합니다. 다녀오셨어요? 제가요? 집 가깝잖아. 아니요, 나가는 사람 따로 있잖아요. 간다 김 PD. 대략 하루에 한 몇 통 정도의 민원이 들어오는지 보통 평균적으로 우리 아파트 같은 경우에 일주일에 한 서너 건. 아파트 관리사무소에서는 중재를 또 어떻게 해주시는지 직접 그 당사자들을 몇 시에 저녁에 저희들이 약속을 해요. 저녁에 관리사무소로 좀 내려와 주십사. 그래가지고 1차적으로 이제 그분들하고 대화를 해요. 실제로 그렇게 우리가 몇 건 있었어요, 우리 아파트에. 최근에도 저번 주인가 또 한 세대 그래가지고 두 분 내려오시래 해가지고 그거는 이제 관리사무소에서는 개입을 안 하고 관리사무소에서는 그 약속만 잡아드리고 그 대표 회의. 입주민이니까 서로가 똑같은 말이라도 관리사무소에서 얘기하는 거하고 틀리지. 입주민이 얘기하는 것도 다르거든요. 그래서 이제 그런 부분을 어느 정도 중재를 하는 그런 사례가 있고. 그건 좋은 사례네. 그런 게 근데 그거는 당사자 두 분이 다 승낙을 하셔야 돼요. 그래야 그 만남이 가능한 거라. 만약에 또 만남이 안 가능한 경우에는 1차적으로 뭐 인터폰이나 전화를 하고 그래도 안 받으면 우리 보안이나 우리 직원들 2인 1조를 해가지고 올리 보내고
그런 소음 민원 때문에 좀 조심을 좀 해달라고 전달을 하면은 또 그 부분에 대해서 좀 조심해 주시는 분이 있는 반면에 문도 안 열어주는 경우도 있고 심지어 며칠 전에 경찰관까지 출동했어요. 밤에 음악을 틀고 막 이러노니까 윗집 아랫집 막 그래가지고 우리 사무실에서 전화를 해도 전화도 안 받고 그래가지고 그분들이 안 돼가지고 경찰서 신고해가지고 경찰관이 출동해가지고 배를 안 열어줘요. 답이 없는 거라. 가해자나 피해자분들한테 부탁하고 싶은 말씀이나 뭐 이런 부분 있으면 좀. 애기들 좀 키우는 이제 가해 세대 같은 경우에는 미리 사전에 밑에 집에 가가 담은 커피라도 한잔 타든지 아니면 빵을 하나 사가든지 가셔가지고 먼저 사전에 양해를 좀 구해달라. 우리 애들이 좀 뛰놀고 해가지고 조금 시끄러운 부분이 좀 있는데 죄송하다고 양해를 좀 해달라고 제가 말씀을 드리죠. 그러면 미리 찾아가시라고. 예, 그런데 제가 재판을 해보면 가해자와 피해자는 절대 두 사람 사이에서는 합의가 안 됩니다. 그럼요. 절대 합의가 안 됩니다. 왜? 서로 피해자를 주장하기 때문에. 이런 층간소음도 문제지만 그 윗집에서 새는 물이 아랫집으로 떨어져서 누수로 인한 갈등도 굉장히 많잖아요. 이런 것들을 해결해주는 해결사가 있다던데 꼭 아파트 관리 사무소만이 해결사가 아닌 거죠. 그렇죠, 그렇죠. 공동주택관리법에 이런 규정이 조금 있습니다. 예. 현실적으로는 사실 이 공동주택관리법에 있는 규정도 완전한 해결책이라고 볼 수는 없어요. 볼 수는 없는데 중재자 역할을 할 수 있는 누군가를 이렇게 해놨다는 거죠. 예. 공동주택관리법에서 말하는 층간소음이 직접 충격소음, 직접 충격소음, 그리고 공기전달소음이라는 게 있어요. 대충 어떤 건지 아시겠습니까? 뭐 아들 뛴다거나. 그렇지. 애들 뛰는 소리, 걷는 소리, 뛰는 소리. 뭐 물건 발 뒤꿈치 세게 걷는 사람도 있어요. 공기 전달 소음이라는 건 뭐겠어요? 소리 같은 거? 예를 들면 화장실 소리, 세탁기 소리, 우리 아파트 들려요. 뭐 그런 소리들 있잖아요. 그게 이제 공기를 통해서 오는 소리. 이게 공동주택관리법상 그러니까 우리가 이제 법적으로 처벌받는 층간소음의 예시예요. 요게 있어야지 이제 처벌받는 거예요. 그러면 우리가 이제 기준도 알아야 될 거 아닙니까? 네. 기준도. 주간에는 43데시벨, 야간에는 38데시벨. 이래 말해도 뭔지 모릅니다. 예, 어느 정도인지 그게 가늠이 아니라 안 되는데요. 소리 들을 때 싹 잴 수는 없잖아. 모릅니다. 자, 43데시벨 내가 고발해야지. 그게 안 되잖아. 그러니까. 제가 조금 알아듣게 조금 예시를 들어서 설명해드리면 집에 청소기 있죠. 네. 청소기 돌릴 때 나는 소리가 약 35데시벨 됩니다. 네. 그리고 아이가 뛰놀 때 나는 소리가 40데시벨쯤 돼요. 네. 그리고 우리가 피아노 칠 때 나는 소리가 약 44데시벨쯤 됩니다. 제일 높네. 네. 그러면 아까 층간소음으로 주간에 처벌받으려면 43데시벨이 됐잖아요. 그래서 아이 뛰는 소리보다 좀 더 높고 피아노 소리보다 조금 낮은 이 정도가 돼야지 층간소음으로 처벌받는다는 겁니다. 공동주택관리법상의 이 해결책은 또 뭐가 있느냐 알아보면 입주자 대표회의나 관리실 이런 쪽에 관리 주체한테 일단 이거를 해결해 주세요 이렇게 요청을 할 수 있다는 거예요. 네. 이런 요청이 들어오면은 일단 요거에 대해서 이제 피해자랑 가해자들이 지킬 수 있도록 합의할 수 있고 권고를 할 수 있다는 겁니다. 그런데도 불구하고 해결이 안 된다. 그러면은 중앙공동주택관리지원센터 또는 층간소음 이웃사회 센터라는 센터에 이게 우리가 신고를 할 수 있고 그리고 요 상담 받은 다음에도 이제 문제가 안 된다 하면은 중앙공동주택관리 분쟁조정위원회 또는 중앙환경분쟁조정위원회에 조정을 신청해서 해결을 할 수 있는 이런 방법을 마련해 놨다고 합니다. 예. 서구의회에서는 층간소음 관련한 조례도 만들었다고 하거든요. 그럼 영상으로 한번 확인을 해볼까요? 서구에서는 층간소음 방지를 위한 조례를 마련했습니다. 조례는 구청장이 층간소음 피해 실태를 조사하고 소음 방지 방안 등을 정책적으로 추진하도록 했습니다. 또 분쟁이 발생할 경우 주민들이 직접 층간소음 관리위원회를 가동해 자체 해결하도록 하는 조항도 포함됐습니다. 예방, 이웃 간의 배려,
그런 것도 구해서 이렇게 역할을 해줘야 되고요. 또 만약에 이 분쟁이 심했을 경우에 물론 아파트 분쟁위원회에서 조정을 하겠지만 우리 구에서도 나서서 이렇게 원만하게 해결될 수 있도록 이렇게 도움을 주는 역할을 할 것입니다. 네, 근데 법도 좋고 조례도 좋고 처벌 좋습니다. 하지만 우리가 그냥 이 이전에 서로 지킬 거 잘 지키면서 이렇게 살면 안 되나요? 근데 이게 자기 주관적인 게 아니라 좀 이렇게 잘 알아야 될 것 같아요. 이게 뭘 지켜야 될지, 뭘 안 지켜야, 뭐 이렇게 그걸 좀 조심해야 될지. 이런 걸 알려드리는 게 팩트 체크 역할을 하겠습니다. 최고. 자, 그러면 오늘도 지식 대방출 해주시죠. 예. 피해자랑 가해자랑 나눠서 피해자는 어떻게 조금 대처를 하면 좋을지, 네. 가해자는 이렇게 했을 때 어떻게 처벌받는다, 이걸 좀 나눠서 설명을 해볼게요. 네. 먼저 피해자 피해자. 첫 번째. 첫 번째. 예. 일단 증거 자료를 마련하셔야 돼. 동영상을 찍든지, 동영상이 소리를. 제일 좋겠죠. 예, 소리가 녹음이 되니까 네. 동영상을 찍어서 이 정도로 심하다라는 거를 가해자한테도 보여줘야 됩니다. 말만 하면 안 돼. 제가 집에 있을 때 이 정도입니다. 이래야지 가해자도 알거든. 옛날 우리 아버지 술 채고 우리 엄마 찍었대요. 예, 그래서 일단은 그거를 지속적으로 좀 찍어 놓으셔야 돼요. 네. 두 번째, 찾아가서 피해자가 가장 조심해야 될 게 초인종 눌리는 건 괜찮아요. 근데 화가 나서 현관문 손잡이를 잡고 돌리는 사람들이 꼭 있어요. 예. 판례에 보면은 현관문 손잡이를 잡고 돌리는 순간 주거 침입죄의 고의가 있다고 판단을 해버립니다. 문이 안 열렸는데도. 안 열려도, 예. 아, 그럴 수 초인종을 눌리는 거하고 노크를 하는 거하고 현관문을 잡고 막 이렇게 문을 열어달라는 거하고 했을 때에 집 안에 있는 사람이 느끼는 그 강도는 훨씬 다릅니다. 그렇기 조심해야겠어요. 때문에 피해자가 가해자가 되는. 이건 진짜 중요한 그렇죠. 사실이다. 그래서 선생님 진짜. 그리고 또 어떤 분들이 있냐면 A4 용지 이런 큼지막한 그런 종이에다가 안 좋은 음담 이제 그런 걸 욕설 같은 걸 적어놓죠. 욕설처럼, 네. 어이구 뭐 인간아 뭐 이래 사노 뭐 이렇게 좀 뭐 그런 식으로. 근데 그거를 예를 들면 역시 부드럽다 그거. 저도 욕 잘하는데 참 아니, 방송이니까. 그래서 이거를 이렇게 접어놓으면 상관이 없겠죠. 안 보이니까. 네. 근데 이게 넌지시 다 이렇게 해버리면 지나간 사람 다 볼 수 있잖아요. 그럼 이게 잘못하면 또 명예훼손으로도. 아, 그렇겠네. 그리고 또 중요한 거는 이제 가서 옥신각신 하다 보면 옆집에서 또 사람이 나올 수도 있고 뭐 할 수 있을 거 아니에요. 그럼 이제 사람이 있으면 또 막 이렇게 흥분해가지고 막 할 말 안 할 말 이렇게 해버리거든요. 아까 말했던 생각 그런 없이. 뭐 교육도 제대로 안 받은 거 아니에요? 하대하는. 왜 이런 식으로 얘기를 하대하는. 하다 보면 이것도 명예훼손이 된다는 거죠. 그러니까 피해자분은 제일 좋은 거 아까 말했듯이 하여튼 증거 확보, 그리고 찾아갔을 때도 되도록이면 그냥 초인종 정도 눌리고 눌러라. 또 그냥 제가 너무 힘듭니다 하면서 그 아까 찍었던 거 보여주면서 조금 자제 부탁드립니다 이 정도 하고 오셔야 되고. 네. 그래도 계속 지속된다 그러면은 아까 말했던 분쟁 조정 그 센터에 신고를 하든지 아니면 저를 찾아오시면 됩니다. 갑자기. 네. 아니 말이 다르죠. 일 많다 죽겠다면서. 아니. 피곤하다면서. 아니 뭐 이런 피해는 제가 해결해 드립니다. 네. 가해자 입장, 네. 가해자 처벌이 어떻게 되는지 제가 말씀드리면 아까 말했듯이 그냥 지속적으로 층간소음 유발하면은 그냥 경범죄 처벌법 10만 원 벌금이에요. 그런데 아까 이제 우퍼 스피커로 24시간 계속 틀거나 뭐 피해를 발생시키기 위해서 고의를 가지고 그렇게 해버리면 이게 지속 반복되고 고의성이 인정돼 버리고 피해자가 아까 말했던 정신적 스트레스로 상해 진단을 받고 하면은 형법상 상해죄가 되고 애가 있거나 하는 경우에 아까 말했던 그런 음성을 틀거나 하면 아동 학대죄까지 되니 엄청 무겁잖아요. 가해자 입장에서는 잘못하면 정말 실형까지 나올 수 있는 거죠. 하여튼 그렇게 조심해야 된다라는 말씀을 제가 좀 드리고자 합니다. 자, 좋은 말씀 해주셨는데 무엇보다 이런 일이 없어지는 게 최고겠죠. 그러기 위해서는 서로에 대한 배려, 역지사지의 정신이 필요할 것 같습니다. 명언입니다. 명언입니다. 예. 제일 쉬운 것 같은데 어려운 얘기예요. 이게 가장 이것만 되면 다 해결되는데. 그렇죠. 그래서 나부터 바꿔보려는 노력이 조금 필요할 것 같습니다. 그럼 여기서 제가 하나만 딱 더 좀 얘기해도 되겠습니다. 네. 국회의원 여러분들 이거 잘 들으셔야 됩니다. 다른 의정 활동 중요하고 다 중요한데 오, 세다. 왜 이렇게 을끼리 다퉈야 됩니까? 가해자도 을이고 피해자도 을이에요. 제가 드리고 싶은 말은 뭐냐?
애초에 건축법상에 층층끼리의 그 공간 사이에 좀 더 그 높이를 좀 더 설정한다든지 아니면 소음을 좀 줄일 수 있는 그런 것들을 이제 넣으면 됩니다. 근데 지금 그 기준이 너무 완화되어 있는 거예요. 그럼 왜 완화되어 있겠어요? 그거 하면은 공사비 더 많이 들거든. 그러니까 건설사들이 아마 로비를 하니까 이런 법이 제정이 안 되는 겁니다. 그러니까 그래서 법이 좀 제정이 돼서 좀 튼튼하게 만들고 소음 안 나게끔 아파트 만들면 위에 사는 사람도 좀 뛰놀고 내 집인데 뛰놀 수도 있고 밑에 사람도 좀 편안하게 살 수 있고 안 좋겠습니까? 그러니까 좀 법 좀 개정해서 그 아파트 사람들이 좀 편안하게 살 수 있도록 그렇게 좀 해주십시오. 예. 이야. 제가 하고 싶었던 얘기가 이 얘기였거든요. 뭐 지금 지어진 아파트는 어쩔 수 없다 하더라도 그렇죠. 예, 예. 앞으로 지어질 아파트를 위해서라도 빠른 법 개정을 부탁드립니다. 이 이사 가더만 많이 쌓이네. 내 친구도 이사 온다고 하는데 돈 때문에 맨날 부부끼리 사이 안 좋아지고 그거 난리더라고. 자, 근데 이렇게 해서 혹시라도 층간소음으로 인한 분쟁이 없어지게 되면 찾아오시는 분들이 좀 적을 텐데 괜찮으시겠습니까? 사건 사고는 많습니다. 예. 그렇게 안 이게 하셔도 됩니다. 아니어도? 예, 예. 대단한 분이. 아니 아까 웃기기까지 하고 연반인에다가 뭐 변호사에다가 네. 시민운동가처럼 막 아닙니다. 대단하세요. 혼자 다 해라. 네, 오늘도 부산에서 일어난 다양한 소식들 중 가장 힙한 소식으로 시선 뉴스도 꾸며봤습니다. 마무리해서 말씀드린 것처럼 우리 모두 이기심은 좀 줄이고 이타심은 키워나갈 수 있는 계기가 됐으면 하는 바람 가져보면서 두 분도 약속. 사회적 거리두기 약속. 예. 약속. 네, 오늘 이 시간 마무리하도록 하겠습니다. 함께해 주신 여러분 대단히 감사합니다. 감사합니다. 수고하셨습니다.